ใหม่ๆ ปัดแล้วบัดนี้ เดี๋ยวบอกไว้เลย เนาะ อันนี้คือสมมุตินะ เป็นไม้พนักครับเด้อ มื้อนั้นพากัน ไม้พนัก มื้อนั้นต้องบอกมาหาพุ่นน่ะ พากันสดนี่แหละ เพื่อไว้ นี่เขาเทคานไว้เพื่อไว้ ห้าเทื่อเกิดเขาเจ้าอยากย่ามจังซี่นะ โอ้ แม่น ได้เฮ็ดเรือนสองชั้นเนาะครับ แม่น แม่นเตียง อันนี้ก็เฮ็ดพระกระตูใส่นี่ โดย นอนเย็นๆ อ้าว พี่น้องเนาะ พบพ้อกันมื้อนี้ก็อยู่บ้านโพนสิมเด้อพี่น้องเนาะ กราบสบายดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเนาะ ยินดีต้อนรับทุกท่านเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย เอาพบกันมื้อนี้ก็อยู่ที่เฮือนของน้องเตี้ยพี่น้องเนาะ พอดีว่ามื้อนี้ออกมาถ่ายคลิปนำกันเนาะ พร้อมทีมงานเลยมื้อนี้ เพราะว่าทางพระอาจารย์เพิ่นมาพี่น้องเนาะ มาให้ทางทีมงานกะเกียมสิขึ้นเฮือนน้องเตี้ยหั่นแหละพี่น้องเนาะ ในมื้อวันพุธเด้อพี่น้องเด้อเนาะ วันที่ 14 เนาะ มื้อนี้ก็พากันมาแต่ละกินข้าวเนาะพี่น้องเนาะ ทางพระอาจารย์เพิ่นเลี้ยงข้าวอยู่แคมป์คลองพี่น้องเอ้ยเนาะ อิ่มหนำสำราญ ขอบคุณ ขอบคุณทางพระอาจารย์ และก็ทางอ้ายใหม่ อ้ายบุตรเด้อเนาะ ขอบคุณเพิ่นหลายๆ ถือว่ามื้ออื่นก็เริ่มกะเกียมเครื่องพี่น้องเนาะ หรือว่าเอาเต็นท์ หรือว่าจัดสถานที่แหละพี่น้องเนาะ เกียมขึ้นเฮือน เพราะว่าเพิ่นมาขึ้นด้วยตนเองเนาะ ทั้งหลายๆ คนอยู่พี่น้องเนาะ เพิ่นมาลูกศิษย์ลูกหาทางพระอาจารย์แหละเนาะ เฮาก็มากะเกียมไว้ แนวใดมันเทียบให้เพียบพร้อมนะพี่น้องเนาะ เอามื้อนี้ก็ถือว่ามาหาน้องเตี้ยพี่น้องเนาะ แต่ว่าวานนี่ก็ไปแห่ข้าวแห่น้ำไว้ทางบ่าวเผยก็ได้เนาะ มื้อวันพฤหัสพุ้นแหละพี่น้องเนาะ ขึ้นเฮือนน้องเตี้ยได้เป็นที่เรียบร้อยก็สิเมือหว่านกล้าหว่านข้าวแหละพี่น้องเอ้ย ไปซะพี่น้องเอ้ยเนาะ มาฮอดมาถึงแล้วก็เข้าไปติดตามรับชมเบิ่งนำกันพี่น้องเอ้ยเนาะ ถือว่าทีมงานเฮามาเบิดสู่คู่สู่คนมื้อนี้ เป็นว่าวันพฤหัสบ่แม่นว่าวันพุธ อะไรก็ เป็นเพื่อนเฮา มานี่ก่อน บ่าวว่ามื้อหว่านกล้านะ หว่านกล้า มาสวัสดีป้าลุงก่อน สบายดี โอ้ย น้องเตี้ยพี่น้องเนาะ ไหนๆ อิ่มคักอยู่บ่ อิ่มเนาะ ไปพี่น้องเอ้ยเนาะ เข้าไปเบิ่งชมนำกันบัดนี้ พี่น้องเอ้ย ผู้ทางน้องเตี้ยเฮ็ดหยังล่ะ ไปน้องละ เอาในเฮือนเจ้าไป ทางน้องเฮือนเพิ่นก็อยู่เฮือนอยู่เนาะ น้องหมู่นะพี่น้องเอ้ยเนาะ นี่ทางพระอาจารย์เพิ่นมาเฮือนน้องเตี้ยมาเบิ่งเนาะ แนวใดมันนั่นเพิ่นก็กะเกียมขึ้นเฮือนมื้ออื่นนี่แหละ นี่เจ้าภาพเจ้าของเฮือน นี่รถเพิ่นพี่น้องเนาะ สวัสดีเด้อ ทางบ่าวจิต อุทุมพร มานำกันเบิดทีมงานเบิดสู่คู่สู่คนมื้อนี้พี่น้องเอ้ย งานเลยมื้อนี้ บ่าวเวียด บ่าวคำเนาะ ไปพี่น้องเอ้ย โดย อ๋อ เพิ่นเอากอไม้มาปลูกแล้วนี่เนาะ นี่เด้ น้องเตี้ยบ่ได้เปิดแยงบ่นี่ เอ้ย เพิ่น ชัดเจนบัดนี้เนาะ ทดสอบใหม่ ทางอ้ายใหม่ขึ้นได้สำรวจเบิ่งแล้ว เพิ่นลองเว้าแบบพอซบอยู่ว่า เพราะว่าเจ้าอยากให้เสียงมันนิ่มกับเจ้าเอานวมนั่นใส่ ได้ ในกันลมน่ะ เสียงมันก็สินิ่มกว่ากันอีก โดย โดย เอากันลมเด้ เบาดีเนาะ รีวิวอันนั้นบ่ สบายดีเด้อ ไม้ตัวไม้ โดย สบายดี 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 สบายดีทางบ่าวต้าบ่าวบุญเคยเนาะ สบายดี สบายดี เป็นจังได๋บัดนี้ บ่ได้มาแต่โดนเจ้า โอ้ หน่อไม้เพิ่นปลูกพุ้นเนาะ ทางเก่าหลาย ทั้งหลัง ทั้งหน้า อะไร ใหม่ๆ ปัดแล้วบัดนี้ เดี๋ยวบอกไว้เลย เนาะ อันนี้คือสมมุตินะ เป็นไม้พนักครับเด้อ มื้อนั้นพากัน ไม้พนัก มื้อนั้นต้องมองหาพุ่นน่ะ พากันสดนี่แหละ ไว้นี่เขาแค่ข้านไว้เพื่อไว้ห้าเทื่อเกิดเขาเจ้าอยากแอมจังซี่นะ โอ้ แม่น ได้เฮ็ดเฮือนสองชั้นเนาะครับ แม่น แม่น เตียง ตรงนี้ก็เฮ็ดพระกระตูใส่นี่ โดย นอนเย็น ๆ นั่นน่ะ อยู่ได้เตียงนั่นน่ะ เตียงเอาเนาะ บ่าวมาเป็นคนเลยพี่น้องเนาะ น้องเตี้ยเข้าในบ่ เพิ่นบริการเองเลย อันนี้อย่าจับไม้ ป้าก็ไม่จับ เป็นไรบ่ เป็นไรบ่ คืองามแท้มื้อนี้ โอ้ งามแท้ มาแต่ไส ไป ขึ้นเบิ่งเทิงก่อนบาดนี้พี่น้องเอ้ย โอ้ คันลายนี่เหลื่อมมากเนาะ ทาสีทาหยังเรียบร้อย พ่วงนี่บันไดก็เนาะ ตึงๆ อยู่ มาเบิ่งเฮือน เป็นไม่เป็นเนาะ ไม่มันเลื่อยสดมาขาย เป็น เอาตะกี้ ตะกี้มันสิแหลมกว่านี้เนาะ คนตะกี้เจ็บได้ พระเจ้าจนเข้าไปสิเด้ มีเครื่อง เอาไปพี่น้องเนาะ ลงข้างล่างมานี่ ลงทางใต้ล่างไป เอาไปใส่หม้อไปใส่ มาเลาะมาชมเบิ่งกาเกียมพี่น้องเนาะ ขึ้นเฮือน มื้อวันที่ 14 ระวังเด้อลูกสาวเด้อ ตกได้ ระมัดระวังเนาะ ระวังมุนเด้อ นั่งคักเลยเนาะ เอาไป เขาก็จะได้กินห้างเนาะ นี่ก็แม่นบ่เนี่ย โอ้ สาวฝน ใช่ครับ โอ้ ทางน้องหมูเพิ่นหยังนะ เพิ่นกาเกียมเครื่องของไปใช้ เออ วันที่ 14 มาเอาถึงเงินมานำกันแล้ว วันที่ 14 ทางน้องฝนเนาะ ไปยิงผู้ชายก่อนนี่ ผู้ชาย ผู้ชายเหรอ โดย ผู้ชายเลยลูก ผู้ชายเลย ผู้ชายยังไงผู้ชายสุภาพสุดยอดครับ เอามาขึ้นอันเกียมขึ้นบ้านใหม่น้องเตี้ย แม่น วันที่ 14 วันที่ 14 มื้อนี้ก็ที่ 11 12 12 ลงมือลงวันเลย 12 เกียมไว้ เต้นไปตามกลางอยู่นี่ เราเต้นแม่นเนาะ เต้นตัว จักเต้นก่อน ตั้งที่ซื้อเตียงเขามานั่งไปได้ ผู้ใดพวกไปจะเอาผู้ใดไป ไปกัน ฮะ ไปก็ได้เนาะ ไปซื้อ ว่าง่ายใช่ไหมล่ะ เสียมานี่ว่าเอาไปซื้อของมาเลย ซอยพันหนึ่งมาเลย โอ้ ขอบคุณครับ นั่นเตี้ยมันกินหยังมาเกิดวะ คือจะมีแต่ผู้อยากซอยมันแท้ ไอ้โอ๊กก็ 1,500 อ๋อ ไอ้เจ๊ก็ 1,500 ไอ้อีกล่ะ หลายคนอยู่ มื้ออื่นอีก หลายคนอยู่แล้วครับ ไปฮอดมื้องานดีๆ กัน ผู้เพิ่นพากันยกน้ำ ไอ้สิมีมาแต่ฟังแต่คนประมาณ 10 กว่าพุ่นล่ะ นั่งยกน้ำบ่อยหลากอยู่นี่ ฮะ ไปตู้ไปใช้มื้อนี่ แม่ตู้อยู่เฮือน อยู่เฮือน บ่ได้มีเฮ็ดหยังออกบ่ช่วงนี้ ออก ฮะ ออก เฮ็ดไปเลย เฮ็ดไข่ เฮ็ดไข่อีกแล้ว เพิ่นไปหาอยู่บ่ล่ะ ไป เออ กอหน่อไม้นี่มาปลูกแต่เฮิงปานใดนี่ มาพี่ ฮะ 10 ตั้งไว้ซี่เลยบ่ ปลูกหน่อไม้นี่ ไผปลูกนี่ แม่ตู้ ตื้นๆ หนึ่งเด้อนี่ ปลูกหน่อไม้ บ่ต้องเอายาวปานนี้ ตัดประมาณนี้ก็นอนลง นอนลง อันนี้ตั้งไว้เลย น้ำมันไม่ฮดมันแดง มันตื้นโพด ต้องเอาขุดถมๆ อีก มันเป็นอ่างเด้ นอนเอา เพิ่นให้ปลูกหน่อไม้ ไปปลูกอย่างนั้นเตี้ย ฮะ ไปปลูกเสีย บ่ เพิ่นว่า บ่ ข่อยนะ ว่าอันว่าปลูกหน่อไม้นี่ ลักคือปลูกตั้งไว้ซี่ว่า ปกติก็ต้องนอนนึ่งๆ เลย แม่ตู้ เออ แล้วก็ต้มโคนมัน ข่อยสินอนนะ ข่อยนึ่งๆ เออ นึ่งๆ เด้ บ่ใส่ว่าออกน้ำตาเด้ น้ำตามันเด้ ข่อยมันก่อนน่ะ มันตื้นโพดนี่ แล้วก็เอาดินกลบเข้าอีก โอ้ ลมเย็นแท้มื้อนี้เนาะ อยู่ได้เนาะ ฝนสิตกบ่ เย็นช่วยๆ ครับ เออ เนาะ แม่ผู้ทางน้องโมเพิ่นสิขนเครื่องขนของไปแท้น่ะ ไปหาขายโป๊กกระป๋องบ่ เอาพี่น้องเอ้ยเนาะ ไป ออกไปข้างนอกก่อนบาดนี้พี่น้องเอ้ย กะเกียมขึ้นเฮือนขึ้นซานทางน้องเตี้ยพี่น้องเอ้ยเนาะ นี่ก็เริ่มซื้อเครื่องซื้อของเข้ามาพี่น้องเนาะ แล้วก็มื้ออื่นก็มากางเต็นท์กางหยัง กะเกียมอิหยังก็เบิ่งบรรยากาศนำกันเด้อพ่อแม่พี่น้องเนาะ เอฟซี ป้าลุงเบิดสู่ผู้สู่คน เข้ามาแวะหลิ้นนำน้องโมก่อน โอ้ เฮือนงาม จักเพิ่นเก็บอิหยังอิหยังเข้ามา เด้อ มานั่งกินขนมอยู่นี่ อันนี้ เด้อ ปากงุ้มปากเมาอยู่นี่ หยังอันนี้ โอ้ นี่บ่เพิ่นว่าไปขายนะ ขายได้เบิดนี่เนาะ กระดงกระดาษกรีดขายเบิดเลยนี่ อ๋อ เอ้า สบายดีเด้อทางน้องโม สบายดี คือเอาง่ายเอาได้เด้อ เก็บขวดไปขาย เก็บไปขายอยู่หลัก 12 บ่ เออ ไปมื้อนี้เด้นี่เนาะ กระตุก แม่นเบิดบ่นี่น้องโม โดย ป๊าดโธ่ เดี๋ยวไป ไปเมื่อคืนนี่ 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 เออ ขวดเก็บมันก็ขายแบบนี้เนาะ เอาไปเอามาแต่ในงานดองงานหยังบ่ เออ เป็นจั่งใดมื้อน่ะไปซอยงานดองน้องราตรี ม่วนอยู่เนาะ ฟ้อนรำวงอยู่บ่ เออ เต็มที่นะเนาะ เพิ่นไปซอยงานดองน้องราตรี เห็นเพิ่นอยู่มื้อน่ะพี่น้องเนาะ เออ เสิร์ฟกับข้าวกับน้ำหั้นแหละ ได้จักรอบแบบ ได้ฟ้อนจักรอบแบบ ได้ฟ้อนนำหมู่อยู่บ่ อยากรู้ เออ ได้แต่ว่าฮ้องเพลงเพิ่นรู้จัก เออ เว้าแล้วหยอกแซวกันเนาะ เออ สมว่าเพิ่นเก็บของเก่ามาเนาะ เก่าเนาะ จักสายฟืนสายไฟเนาะนี่ โอ้โห ลงกระดาษ โอ้ย สบายดีเด้อ สบายดี เอ้า จะล่มเลย รถไถก็น้อง ของเก่ามาขาย เป็นเหล็กตะปกตะปู มัน 3 โลเนาะ เก็บสายไฟมันแล้วก็มาปอกบ่นี่ ปอกเอาลวดมันบ่นี่ เออ โอ้ เขาเพิ่น ปอลูกเพิ่น ของแท้ดีนี่ กิน เบิ่ง โอ้ กระแลงเบิดเนาะ เก็บมาแบบนี้กะเนาะ เออ เทียน หน้าบ้านก็ โอ้ มีแต่กระโปงกระป๋อง พี่น้องเอ้ย หก ส่วนบางคนเก็บของเก่า เห็นหยังก็เก็บมา พวกเฮือนเจ้าของบ้าน เฮือนงามบัดเฮ็ดให้มันหก ชีวิตแต่ละคนบ่คือกัน พี่น้องเอ้ย ว่าเราจะเอาไปไล่อันนี้เนาะ จัก บ่ได้อยู่กันสองคนเด้อเหรอ จักมันยังบ่ย่านี่ อ๋อ เฮือนครัวแล้วก็พู้น อู้ โอ้ โอ้ ขออนุญาตนำ ของลงเลย ให้ว่าเนาะ ที่ขออนุญาตนำพวกนี้ ย่างเอาบ่ ยังน้ำมันพวกอยู่เหรอ เก็บเช็คขายก่อนเว้ย ขาย แดด แดด นนี้พี่น้องเนาะ ครึ้มแน่ก็แดดแน่ น้ำเลย น้องเตี้ยฮูบยังอะนะ มีแต่เจ้านาย มีแต่นายพลนายพันแท้นี่ มาใช้น่ะ เอามาอยู่ โอ้ น้ำขึ้นดี น้ำขึ้นดี ที่มาโยมน้ำเลย เออฮะ มาใช้นี่ แห้งเหลือว่าซั่น อยากมีนำเขาเจ้าอยู่บ่ล่ะครับ บ่อยากนะ แต่นายพลนายพันนี่เนาะ ออกกำลังกาย สบายดีน้องเตี้ย นำเฮือนน่ะ เฮ็ดกระทก เฮ็ดทกแบบตึกตึก พลอยหลุดเลยพุ่นน่ะ เฮาดึงสูบอันแบบกระทกเอาไว้น่ะ แม่นน้ำ แดดแท้นี่ ไปซื้ออันกระถางบ่ครับ ไปจ้ะพี่น้องเนาะ เดี๋ยวต่อกันอีกเทื่อพี่น้องเนาะ พักกล้องกันจักหน่อย ว่าเฮาสิออกไปข้างนอกพี่น้องเนาะ ไปซื้อกะเกียมเครื่อง เด้อพี่น้องเอ้ยเนาะ เอา ถือว่าต่อกันเลยครับพี่น้องเอ้ย เดี๋ยวว่าเพื่อสิจบคลิปอยู่หม่องเดียวนี่เลย เอ้าเว้ย เนาะ บ่ฮู้ว่าเต็นท์เพิ่นสิเอาจักดางเนาะ เป็นไดเด้อ เป็นได ให้สานเปิดไฟบ่ โอ้ เจ้าได้แนวอันใหม่เนาะ กะหนักข้างหนึ่งแหละ พี่น้องเอ้ยเนาะ โอเค พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ทางบ่าวเผยกะสิได้ขอตัวจบคลิปแล้ว พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อเนาะ ฝากหน่อยเด้อ กดไลค์กดแชร์กดติดตามเป็นกำลังใจทางบ่าวเผยคลิปดีๆคลิปต่อไปพี่น้องเนาะ มื้อนี้ก็มาเบิ่งสถานที่ มากะเกียมพี่น้องเนาะ มากับทางพระอาจารย์ พี่วุฒิกับพี่ใหม่เนาะ เดี๋ยวมื้อขึ้นเฮือนเพิ่นก็สิมาหลายคนอยู่หรอกพี่น้องเอ้ยเนาะ ประมาณ 10 คนนี่แหละพี่น้องเอ้ย ตอนนี้ทางอาจารย์เพิ่นมาให้ทีมงานกะเกียมเนาะ แต่ละคน ทางบ่าวจิตเพิ่นก็ไปรับผิดชอบเรื่องแนวอยู่แนวกินเนาะ ทางบ่าวแสนเฮา ทีมงานเฮาก็ ทางบ่าวแสนสิไปหา สิซื้อ เพิ่นให้ไปซื้อเครื่อง เป็นเสื่อ เป็นหมอน เป็นผ้า เป็นแพนี่แหละพี่น้องเนาะ มื้ออื่นก็สิมากางเต็นท์พี่น้องเนาะ เบิ่งบรรยากาศนำกันเด้อพ่อแม่พี่น้อง FC เบิดทุกคนเนาะ เอา ผิดพลาดประการใดกราบขอโทษขออภัยเด้อเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปพี่น้อง สำหรับคลิปนี้ขอกล่าวคำว่าสบายดีเด้อพี่น้องเด้อ สบายดี